Hello friends, this is Bala again. Welcome to Bala Tho Paryatana. ఫస్ట్ వీడియోలో మీకు టెంపుల్ దగ్గరికి వెళ్ళినప్పుడు కొన్ని బర్డ్స్ చూపించి చెప్పాను. ఫ్లెమింగోస్ నా బర్డ్స్ ఉంటాయి, ఫారెన్ నుంచి మైగ్రేట్ అవుతూ ఉంటాయి సీజనల్గా. ఇది పుణ్యక్షేత్రం అనే ఊరు. ఈ ఊర్లో ఒక లేక్ ఉంది. ఆ లేక్ దగ్గరికి మైగ్రేటెడ్ బర్డ్స్ వస్తాయి. సో ఆ ఎంట్రన్స్లో మీకు బోర్డ్ చూపిద్దామని ఆగాను. విదేశీ వలస పక్షులు, సో వేరే కంట్రీస్ నుంచి మైగ్రేట్ అయ్యి వచ్చే పక్షులని మీనింగ్. వీటిని తెలుగులో నత్తకొట్టు కొంగలు అంటారు. ఇవి కూడా కొంగలే, నత్తకొట్టు కొంగలు. ఇది టూరిజం స్పాట్ కింద డెవలప్ చేశారు. ఇప్పుడు ఆ లేక్ దగ్గరికి వెళ్ళి ఆ లేక్ దగ్గర బర్డ్స్ అవి ఎలా ఉంటాయంటే చూద్దాం. పుణ్యక్షేత్రం అయితే వచ్చేసాం. స్టార్టింగ్లో ఒక టెంపుల్ ఉంది. ఈ టెంపుల్ పక్క నుంచి చెరువు ఉంది. టెంపుల్ వెనకాతల చెరువు ఉంది. మీకు వేరే వ్యూలో చూపిస్తాను. ఊరు పేరే పుణ్యక్షేత్రం. పుణ్యక్షేత్రం బోర్డు ఉంది కానీ చెట్టుతో కవర్ అయిపోయింది. ఇదే ఆ లేక్. చాలా చిన్న లేక్, కానీ ఈ లేక్ చుట్టూరు చాలా చెట్లు ఉన్నాయి. మీరు గమనిస్తే ఇక్కడ చూస్తే మనకి ఆ చెట్ల మీద బర్డ్స్ ఉన్నాయి. అవే ఫ్లెమింగోస్. ఈ బర్డ్స్కి ఒక చిన్న స్టోరీ ఉంది. స్టోరీ అంటే ఈ బర్డ్స్ ఎలా ఇక్కడికి మైగ్రేట్ అవుతాయి, ఎక్కడి నుంచి వస్తాయి అనేది డిస్కస్ చేద్దాం. నాతో పాటు ఫ్యామిలీ కూడా వచ్చారు. హే ఎవ్రీబడి, సే హాయ్. యా, సో ఈ బర్డ్స్ ఏంటంటే కొన్ని ఆస్ట్రేలియా నుంచి, కొన్ని సైబీరియా నుంచి కూడా వస్తాయి. వీటిని ఫ్లెమింగోస్ అంటారు. ఈ మైగ్రేషన్ అనేది మనం బర్డ్స్లో, ఫిషెస్లో చూస్తాం. క్లైమేటిక్ కండిషన్స్ వల్ల, వాటికి అక్కడ ఫుడ్ అవైలబిలిటీ లేకపోవడం వల్ల, అంటే వింటర్ సీజన్ లేదా ఈ డ్రాట్ సీజన్స్ కొన్ని ఉంటాయి కదా, ఈ సీజన్స్లో అక్కడ క్లైమేటిక్ కండిషన్స్ వల్ల ఫుడ్ దొరకదు వాటికి. అండ్ క్లైమేట్ కూడా వాటికి సహకరించదు పిల్లల్ని పెట్టడానికి. సో అందుకని ఇక్కడికి వస్తాయి. ఇక్కడికే కాదు, మనం ఆంధ్రాలో శ్రీకాకుళం కానీ, నెక్స్ట్ అలాగే కొల్లేరు లేక్ కానీ, ఇలా కొన్ని లేక్స్ ఉన్నాయి. ఈ లేక్స్ దగ్గరికి వచ్చి ఈ చెట్ల మీద అవి గూళ్ళు పెట్టుకొని ఈ చెరువుల్లో ఫిషెస్ని పట్టుకుని వాటికి పిల్లలకి అదే ఫుడ్ కింద పెడుతుంది అనమాట. పెట్టి పిల్లల్ని పొదిగి కొంచెం పెద్ద అవి ఎగిరే టైంలో రిటర్న్ వెళ్ళిపోతాయి. వచ్చేటప్పుడు అవి ఎక్కడెక్కడైతే ఆగాయో, కొన్ని వేల కిలోమీటర్లు ట్రావెల్ చేస్తాయి కదా, ట్రావెల్ చేసినప్పుడు ఖచ్చితంగా ఆగాలి. ఎక్కడెక్కడైతే ఆగుతాయో మళ్ళీ వెళ్ళేటప్పుడు కూడా అక్కడక్కడే ఆగుతాయట. వీటి మీద సైంటిస్టులు చాలా పరిశోధనలు చేశారు. వాళ్ళ పరిశోధనలో
ఇవన్నీ బయటపడ్డాయి అన్నమాట. ఇక్కడ పుణ్యక్షేత్రాన్ని వీటి పుట్టినిల్లు అంటారు. ఇది ఏదైతే ఇక్కడి నుంచి అక్కడికి వెళ్తాయో మేబీ వాటి ఆరిజిన్ యాక్చువల్గా అదే కావచ్చు, కానీ పుణ్యక్షేత్రాన్ని మాత్రం పుట్టినిల్లు అంటారు. పుణ్యక్షేత్రంలో వాళ్ళు వీటిని చాలా కేర్ఫుల్గా చూసుకుంటారు. ఎవరైనా హంటర్స్ వస్తే వాళ్ళని పనిష్ కూడా చేస్తారు. ఎందుకంటే ఎవ్రీ ఇయర్ ఈ బర్డ్స్ రావాలి, ఎక్కడి నుంచో వస్తున్నాయి బర్డ్స్, ఈ బర్డ్స్కి ఆటంకం కలగకూడదని చెప్పి వాళ్ళు చాలా జాగ్రత్తగా చూస్తారు. ఇవే ఆ బర్డ్స్ చెట్ల మీద ఉన్నాయి. వేరే రూట్లో వెళ్ళి మీకు దగ్గరగా చూపించడానికి ట్రై చేస్తాను. ఇక్కడ నుంచి దగ్గరగా ఉన్నాయి, కానీ కరెంట్ వైర్స్ అవి ఉన్నాయి. డ్రోన్ ఉంటే బాగుంది, డ్రోన్ షాట్లో బెటర్గా చూపించేవాడిని. ఇక్కడ చూడండి పిల్లలు ఉన్నాయి, పెద్దమైన పిల్లలు. వాటికి మదర్ ఫుడ్ తీసుకొచ్చి పెడుతుంది. ఇంకా అలా నడుస్తాను. ఇక్కడైతే చాలా ఉంది. నత్తగొట్టు కొంగలు. ఈ పక్షుల్ని చూసి పక్షుల గురించి తెలుసుకున్నాం కదా. ఈ వీడియో ఇక్కడితో ఎండ్ చేస్తున్నా. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, ఈ వీడియోని అందరికీ చూపించడానికి షేర్ చేయండి. బాలాతో పర్యటనకి సబ్స్క్రైబ్ చేసుకోండి. సీ యూ అగైన్ ఇన్ నెక్స్ట్ వీడియో. థ్యాంక్ యూ.